สุดเส้นมือเราต่างออกนี่จุบจมูกชมดัดเตียดหายทั้งไงนี้ชมเลือกยกเรื่องมุ้ยดาลอ้อมมือนักสมานเหมือนดอลให้วิมิจำน้องเจิงท่าคลอสเรื่องนี้ในยัยอมปีดามกุมนัดในโลกตาซันตาคลอสนั่งมนุษย์ปลอมเนี่ยได้จีโก้เนี่ยมีนหายตระบาลออกปกระบอกคลุ้นบรรจุหมกรูนอภูมิได้สยามไกลกรอมุ้ยหายนภูมินู่เนี่ยภูมิแต่เด็ดทวีกาวีนี้จะเลี้ยงรอทั้งไงแต่บรรทออปีมีนเรื่องการลองจีจารมกเอาไว้เอาไว้กรุบยังตระบาลปรับดูใบรอยหกสับเดือกเรตแต่มาดองต่อกุมอ้อยแฟนช่างยังโจมมาดาใส่เดือนระบายยังแต่มาดองบนใต้มันในโจดาใส่เนื้อเข้มสังคมทันเนี่ยต่างออกนี้คอมเพลตช่วยช่วย subscribe ในดักกันดังแม่มวยพองดังไม่ตัวตุบานวิดเอาทำไมบรรทออตีดអមរកាពីតំណែងរបស់មនមកជាមួយនៅនំឡាយពិសេសនៅក្នុង app អមរកាពីធ្វើការដឹកជញ្ជូនដែលឥតគិតថ្លៃ25ខែក្រុងព្រោះតំណែងដែលមិនពេញចិត្តអាចធ្វើការបដូរវិញបានអាញ install ឥឡូវនេះបានរឿងរបស់យើងចាប់ផ្ដើមឡើងចេញពីកន្លែងមួយដែលមានមនុស្សរៀបចំសម្បត្តិជាច្រើនមិនដឹងថាសម្បត្តិនោះមកពីណាខ្លះនោះទេជុំវិញពិភពលោកតែម្ដងតាមពិតកន្លែងរៀបសម្បត្តិដ៏ធំនេះមានឈ្មោះថា Royal Postal Academy ជាសាលារៀនមួយដែលបង្រៀនពីការរៀបចំទុកដាក់សម្បត្តិនិងផ្ញើសម្បត្តិ Jasper គឺជាកូនប្រុសមេគ្រប់គ្រងប្រៃសណីទទួលផ្ញើសម្បត្តិនៃរាជវង្សបាននិយាយពីបរិមម្នាក់នេះគឺជាកូនអ្នកមានរបស់ហូបចុកហូហៀរូណូដូចជាស្ដេចអញ្ចឹងមានអ្នកបម្រើគ្រប់បែបយ៉ាងទាំងអស់តែ Jasper មិនទាន់បានបញ្ចប់ការសិក្សាទៅលើការផ្ញើសម្បត្តិបាននោះទេដោយសារតែភាពជ្រលើសបើសនិងការមិនខ្វល់ដោយសារតែខ្លួនគឺជាកូនអ្នកមានដោយបារម្ភថាកូនរបស់គាត់មិនអាចធ្វើអ្វីបាននោះឪពុករបស់ Jasper ក៏បានបញ្ជូន Jasper ទៅកាន់ទឹកដីនៃកោះមួយដែលដាច់ចេញពីពិភពលោកតែម្ដងមានឈ្មោះថា Smirnberg ក្នុងដំណើរផ្សងព្រេងទៅកាន់ទឹកដីនៃកោះនោះផងដែរបើសិនជា Jasper បរាជ័យក្នុងការប្រមូលសម្បត្តិចំនួន 6,000 សន្លឹកក្នុងរយៈពេល1ឆ្នាំគាត់នឹងត្រូវបណ្ដេញចេញពីគ្រួសាររបស់គាត់ហើយក្លាយជាជនអនាថាដើរតាមផ្លូវJasper ក៏បានធ្វើដំណើរតាមផ្លូវដ៏វែងឆ្ងាយតែម្នាក់ឯងកណ្ដោយកណ្ដែងដូចជាទូកកណ្ដាលមហាសមុទ្របានឆ្ងាយបន្តិច Jasper ក៏បានជួបជាមួយនឹងអ្នកបញ្ជាការចម្លងទូកមួយដែលគាត់មានឈ្មោះថា Morgans ដែលគាត់មានតួនាទីជាអ្នកដឹកនាំសមុទ្រពីទឹកដីកោះ Smirnberg ទៅកាន់ទីក្រុងឥឡូវនេះពួកគេទាំងពីរក៏បានធ្វើដំណើរមកកាន់កោះនោះពេលមកដល់កោះនោះ Jasper បានឃើញសភាពដីកោះនោះដូចជាកន្លែងសឹងតែគ្មានមនុស្សរស់នៅដូចជាភូមិខ្មោចអញ្ចឹងដែលត្រូវបានគេបោះបង់ចោលរីឯក្មេងៗវិញមើលទៅពួកគេដូចជាមនុស្សព្រៃសម្លាប់មើលមក Jasper ដូចជាចង់ស៊ីក្បាលយើងទាំងរស់អញ្ចឹងពេលដើរមកដល់កន្លែងជួងយ៉ាងធំមួយ Morgan បានបញ្ចុះបញ្ចូល Jasper គោះជួងនោះដើម្បីប្រកាសប្រាប់អ្នកភូមិថាអ្នកផ្ញើសមុទ្រថ្មីបានមកដល់ទឹកដីនេះហើយ Jasper ក៏បានគោះកណ្ដឹងនោះមែនតែសួយអីជួងនោះគឺជាជួងសង្គ្រាមសោះភ្លាមនោះសាប់តែមានមនុស្សពីរក្រុមចេញមកហក់កាប់ចាក់បោកសក់ប្រឡាក់អំបិលបោកចានបោកផ្ទិលគប់អំបិលដាក់គ្នារហូតដល់វេលាគូសជួងម្ដងទៀតទើបពួកគេឈប់បន្ទាប់ពីនោះ Jasper ក៏បានឈរណែនាំខ្លួនបានបន្តិចពួកគេនឹងក៏បានទាញជួងម្ដងទៀតហើយក៏បន្តការកាប់ចាក់គ្នាដោយព្យុះបន្តទៀតទៅរីឯ Jasper ក៏បានរត់ចូលទៅក្នុងសាលារៀនមួយដែលឥឡូវនេះវាខ្លាចជាកន្លែងលក់ត្រីគ្រប់គ្រងដោយអ្នកគ្រូដ៏ស្អាតស្អាតម្នាក់ដែលនាងមានឈ្មោះថា Alva ដែលនាងបានបញ្យល់ថានៅលើកោះនាងត្រូវបានគេបែងចែកជាពីរក្រុមគឺ Elingbo និង Crum ដែលពីយូរលង់ណាស់មកហើយក្រុមទាំងពីរនេះមិនដែលធ្វើការទំនាក់ទំនងនឹងគ្នាឡើយហើយបែងចែកទឹកដីរស់នៅរៀងៗខ្លួនលើកោះមួយនេះរីឯអ្នកគ្រូ Alva វិញគាត់មានទូនាទីបង្រៀនតែដោយសារតែឪពុកម្ដាយរបស់ក្មេងៗនៅលើកោះនេះមិនអោយកូនរបស់ពួកគេមករៀននោះដូច្នេះហើយសប្ដថ្ងៃនេះគាត់បានរកស៊ីលក់ត្រីសន្សំលុយហើយចាក់ចេញពីទឹកដីនៅរួចនេះបន្ទាប់ពីនោះ Jasper ក៏ត្រូវបាននាំយកមកការិយាល័យផ្ញើសម្បត្តិរបស់ខ្លួនដែលជាកន្លែងគាត់ធ្វើការនឹងឯងតែហួសចិត្តឥតថ្លៃដោយសារតែកន្លែងការិយាល័យនោះដូចជាសំណងអគារបាក់បែកគ្មានមនុស្សរស់នៅហើយត្រូវបានគេបោះបង់ចោលរាប់រយឆ្នាំអញ្ចឹងព្រមនោះក៏សាប់មានក្មេងប្រុសកម្មាប់ម្នាក់នឹងបានបោះដុំទៅកក់ចំក្បាល Jasper ដែលនេះបង្ហាញឲ្យឃើញថាក្មេងប្រុសនោះគឺជាក្មេងឆ្លើយណាស់តោះឥឡូវយើងមកមើលកន្លែងធ្វើការខាងក្នុងរបស់ Jasper វិញនិយាយពីថាដូចជាខ្ទមដែលទើបតែខ្ចោលផ្ជុះបកកាត់ហើយអញ្ចឹងហើយបើដេកពេលយប់វិញនឹងគឺថាដូចដេកកណ្ដាលវាលទៅកក់រងារឿងគ្រប់កន្លែងទាំងអស់ហើយហើយបើពេលព្រឹករកចូលបង្គន់វិញផ្លូវទៅបង្គន់នឹងដូចផ្លូវឆ្លងជ្រុះជ្រែកមេឃីអញ្ចឹងអ្នកទាំងអស់គ្នាមើលចុះហ៊ានអត់តែហ៊ានដើរធ្លាក់តើបន្តិចគឺដឹងតែងាប់ហ្មងបើខ្ញុំវិញខ្ញុំសុកចិត្តកັບអាចកັບនោមទុកសិនហើយមិនទៅជុះទេបាទចុះគ្នាយើងវិញហ៊ានអត់និយាយតាមត្រង់ទៅមើលបាទដល់អញ្ចឹងពេលទៅ Jasper នឹងហាក់ដូចជាមិនដឹងត្រូវនិយាយអ្វីទេគាត់នឹងនឹកដល់ជីវិតស្ដុកស្ដាំរបស់គាត់ភ្លាមកាត់មកដល់ពេលធ្វើការវិញនិយាយទៅមួយភូមិនេះគឺគ្មានឡើយសូម្បីតែមួយសម្បត្តិប្រអប់សម្បត្តិខ្លះទុកចោលរហូតដល់ចេញផោមទៅហើយបើតែយ៉ាងហ្នឹងមិនដឹងកាលណា Jasper បានគ្រប់សម្បត្តិ 6,000 សន្លឹកហើយអាចត្រឡប់ទៅរកជីវិតស្ដុកស្ដាំរបស់ខ្លួនវិញបាននោះទេដោយអស់ជំរឿរកសម្បត្តិមួយមិនបាន Jasper នឹងក៏បានយកគំនូរដែលហោះចុះពីលើផ្ទះក្មេងប្រុសម្នាក់នៃគ្រួសារ Crum ហើយគាត់នឹងបានយកគំនូរនោះដាក់ធ្វើជាសម្បត្តិ Jasper ក៏បានចរចាជាមួយនឹងក្មេងនោះថាគាត់នឹងសន្យាថាគាត់នឹងយកសម្បត្តិនោះមកវិញដោយគ្រាន់តែក្មេងនោះទៅកាន់ការិយាល័យធ្វើការរបស់គាត់ហើយបង់ថ្លៃសេវារួចបិទអាសយដ្ឋានគាត់នឹងយកសម្បត្តិនោះត្រឡប់មកវិញបាទនិយាយទៅចេះតែមាន
ានហើយតាមពិតទៅគ្រាន់តែក្មេងនោះចុះមកយកកំនូនឹងនៅខាងក្រោមទៅវាចាប់បាត់ទៅហើយតែចុងក្រោយ Jasper នឹងក៏ត្រូវបានឆ្កែម្ចាស់ផ្ទះដេញខាំព្រោះមកនិយាយលេងជាមួយកូនរបស់គាត់ហើយគាត់នឹងក៏បានមកកន្លែងធ្វើការរបស់គាត់វិញពេលគាត់មកមើលផែនទីនៅលើទឹកដីកោះនេះគាត់នឹងស្ទើរតែទៅគ្រប់ទីកន្លែងទៅហើយតែ Jasper មិនបានទទួលសម្បត្តិអ្វីសោះស្រាប់តែនៅលើផែនទីនោះមានដាវចំផ្ទះបរោះកាប់អស់ម្នាក់ Jasper ក៏បានសម្រេចចិត្តធ្វើដំណើរទៅកាន់ផ្ទះបរោះម្នាក់នោះដែលគាត់មានឈ្មោះថា Claus ពេលមកដល់ផ្ទះមិនឃើញម្ចាស់ផ្ទះ Jasper ក៏បានដើរចូលទៅក្នុងផ្ទះ Claus ហើយជាប់កន្លឹះទឹកកកដោយមានអ្នកណារៀបចំអញ្ចឹងហើយនៅក្នុងផ្ទះនោះគឺសម្បូរទៅដោយរបស់ក្មេងលេងពេលដែលជួបជាមួយនឹង Claus Jasper មានអារម្មណ៍ថាភ័យរន្ធត់ណាស់ព្រោះឃើញថាមានកាន់ពូថៅហើយគាត់នឹងមានធំទៀតរួចហើយខ្លួនក៏បានភ័យរត់ត្រឡប់ទៅផ្ទះវិញដោយភ្លេចយកកាបូបតែនៅក្នុងកាបូបនោះមានសម្បត្តិរបស់ក្មេងប្រុសលើកមុននោះឯងហើយសម្បត្តិនោះក៏សាប់តែហោះមកកាន់ Claus ដូចជាវេទមន្តអញ្ចឹងក្រោយមកគាត់ក៏បានអានសម្បត្តិនោះហើយគាត់ក៏បានមកជួបជាមួយនឹង Jasper ដែលរៀបចំខ្លួនរត់ចេញពីភូមិនេះបន្ទាប់មក Claus ក៏បានបង្ខំឲ្យ Jasper នឹងលួចចូលទៅក្នុងផ្ទះក្មេងដែលសរសេរសម្បត្តិនោះហើយយករបស់ក្មេងលេងឲ្យក្មេងម្នាក់នោះដោយគាត់នឹងត្រូវរត់ចូលកាឡាប់កាប់ងាឆ្កែដេញឲ្យពួកគេដេញបាញ់ទៀតតែចុងក្រោយក៏បានយករបស់នោះទៅឲ្យក្មេងនោះបានសម្រេចដែលវាគឺជារូបបង្កែបដ៏ស្រស់ស្អាតមួយរីឯ Claus វិញបន្ទាប់ពីឃើញក្មេងសប្បាយចិត្តខ្លួនក៏សប្បាយចិត្តដូចគ្នាហើយ Jasper បានរត់បាត់សមល់សូនឈឹងលុះព្រឹកឡើងនឹងសាប់តែមានពាក្យចចាមអារាមបានផ្សព្វផ្សាយទៅកាន់ក្មេងៗទូចៗដទៃទៀតថាពួកគេនឹងទទួលបានរបស់ក្មេងលេងដោយគ្រាន់តែសរសេរសម្បត្តិហើយផ្ញើទៅកាន់លោកតាក្លោះនេះក៏ជាឱកាសដ៏ល្អមួយសម្រាប់ Jasper ដោយ Jasper នឹងបានដើរបញ្ចុះបញ្ចូលក្មេងៗដទៃទៀតឲ្យសរសេរសម្បត្តិហើយសម្បត្តិនោះក៏បានកើនឡើងច្រើនពីមួយថ្ងៃទៅមួយថ្ងៃបន្ទាប់ពីនោះ Jasper ក៏បានទៅជួបជាមួយនឹង Claus ទាំងភ័យខ្លាចហើយបញ្ចុះបញ្ចូលឲ្យ Claus យករបស់ក្មេងលេងនោះចែកជូនមកកាន់ក្មេងៗដែលខំសរសេរសម្បត្តិដំបូង Claus បានបដិសេធប៉ុន្តែព្រមនោះក៏សាប់តែមានខ្យល់បក់ម្យ៉ាងមើលទៅពីដូចជាវេទមន្តអញ្ចឹងដែលបង្ហាញឲ្យឃើញថា Claus ត្រូវតែយល់ស្របតាមសំណើរបស់ Jasper បន្ទាប់ពីនោះគាត់ក៏បានយល់ព្រមហើយក៏បានណាត់ជួបជាមួយនឹង Jasper នៅកន្លែងដដែលដើម្បីយកកាដូនោះទៅឲ្យក្មេងៗឥឡូវនេះយើងកាត់មកដល់ក្មេងតូចដែលបានទទួលកាដូជាសត្វកង្កែបនោះវិញខ្លួនក៏បានលេងសត្វកង្កែបនោះជាមួយនឹងក្មេងស្រីតូចម្នាក់នៅទឹកដីម្ខាងទៀតបន្ទាប់ពីឃើញដូចនោះឪពុកម្ដាយរបស់ពួកគេក៏បានបំបីក្មេងទាំងពីរនោះយ៉ាងកំសត់ព្រោះពួកគេរស់នៅក្រុមពីរផ្សេងគ្នាមិនអាចលេងជាមួយគ្នាបាននោះឡើយក្មេងទាំងពីរក៏ត្រូវបាននាំយកទៅជួបជាមួយនឹងមេដឹកនាំនៃទឹកដីម្ខាងរៀងខ្លួនគឺលោកអ៊ីលីងបូនិងម្ខាងទៀតគឺជាអ្នកស្រីក្រាំពួកគេទាំងពីរបានដៃរាប់រឿងប្រាប់ក្មេងទាំងសងខាងថាក្រុមរបស់ពួកគេទាំងពីរគឺមិនអាចដួលនៅជាមួយគ្នាបានតាំងពីយូរយារណាស់មកហើយដូច្នេះបើសិនជាមនុស្សចាស់ឆ្លោះគ្នាក្រុមក្មេងៗទាំងអស់ក៏ត្រូវតែធ្វើតាមមនុស្សចាស់ដែរព្រោះវាជាប្រពៃណីក្មេងទាំងពីរក៏បានសន្យាថារឿងនេះនឹងមិនកាត់ឡើងនោះទេប៉ុន្តែមេដឹកនាំនៃក្រុមទាំងសងខាងហាក់ដូចជាមិនស្ងប់ចិត្តឡើយចំពោះរឿងនេះឥឡូវនេះនៅក្នុងភូមិក៏កាន់តែមានពាក្យចចាមអារាមកាន់តែខ្លាំងតាក់ទងនឹងលោកតាក្លោះដែលបានយកកាដូជាច្រើនមកឲ្យក្មេងៗនៅពេលយប់តាមពិតទៅអ្នកដែលយកកាដូឲ្យក្មេងៗគឺជា Jasper សោះនៅយប់មួយនឹង Jasper នឹងត្រូវយកកាដូទៅឲ្យក្មេងដូចធម្មតាអញ្ចឹងប៉ុន្តែក៏ប្រទះឃើញក្មេងឆ្លើយម្នាក់ដែលបានគប់ទឹកកកដាក់ខ្លួនកាលពីពេលមុនដូច្នេះហើយ Jasper នឹងមិនបានទុកកាដូឲ្យក្មេងម្នាក់នោះទេបែរជាទុកជូងពីដុំទៅវិញនៅពេលព្រឹកកន្លែងប្រកូលសម្បត្តិក៏មានក្មេងស្រីតូចម្នាក់មានឈ្មោះថា Magu ដែលនាងមិនចេះភាសាអង់គ្លេសទេហើយនាងចង់បានកាដូដូចពួកគេដែរប៉ុន្តែ Jasper មិនបានចាប់អារម្មណ៍នឹងក្មេងស្រីម្នាក់នោះឡើយក្មេងៗប្រមាណអ្នកផ្សេងទៀតក៏បានមកប្រាប់ Jasper ថាពួកគេមិនចេះសរសេរសម្បត្តិនោះទេដូច្នេះហើយ Jasper ក៏បានបញ្ជូនពួកគេទៅជួបជាមួយនឹង Ava ដែលជាគ្រូលក់ត្រីនោះឯងដើម្បីឲ្យនាងបង្រៀនពួកគេឲ្យចេះសរសេររីឯ Ava នាងហាក់ដូចជាមិនសប្បាយចិត្តចំពោះរឿងថ្មីនេះទេដោយសារតែនាងចិត្តសន្សំលុយគ្រប់ហើយចាក់ចេញពីភូមិនរកនេះក្មេងទាំងអស់បានសុំអង្វរឲ្យនាងបង្រៀនសរសេរអក្សរជាឈ្មោះរបស់ពួកគេបន្ទាប់ពីឃើញក្មេងទាំងអស់សប្បាយចិត្តចំពោះការសិក្សានាងក៏បានដូរគំនិតហើយចង់យកលុយសន្សំរបស់នាងដើម្បីទិញអីវ៉ាន់សិក្សានិងប្រដាប់ប្រដាផ្សេងៗសម្រាប់សាលាថ្មីរបស់នាងខណៈពេលនោះផងដែរចំនួននៃកាដូក៏ចាប់ផ្ដើមកើនឡើងយ៉ាងគំហុកដែលធ្វើឲ្យសេះរបស់ Jasper អូសលែងរួចពួកគេទាំងពីរនាក់ក៏បានដឹកឃើញគំនិតថ្មីមួយគឺចាប់សត្វប្រើសធ្វើជាអ្នកអូសរទេះវិញម្ដងដែលធ្វើឲ្យរទេះរបស់ពួកគេកាន់តែធ្វើដំណើរបានលឿនដូចព្យុះអញ្ចឹងនៅថ្ងៃបន្ទាប់ទៀតក្មេងទំនឹងដែលបានគប់ទឹកកកនោះបានខឹងសម្បាហើយមកជួបជាមួយនឹង Jasper ថាហេតុអ្វីបានជាខ្លួនមិនទទួលបានកាដូប៉ុន្តែបែរជាបានជួងពីដុំទៅវិញ Jasper ក៏បានតបទៅវិញថាដោយសារតែឯងជាក្មេងអាក្រក់ដូច្នេះគ្មានកាដូឲ្យក្មេងអាក្រក់នោះទេលោកតាខ្លោះដឹងទាំងអស់ថាក្មេងណាគឺជាក្មេងអាក្រក់ឬល្អដូច្នេះបើចង់បានកាដូឯងត្រូវតែធ្វើជាក្មេងល្អតែតាមការពិតទៅនឹង Jasper សោះនឹងជាអ្នកដែលយកជួងទៅដាក់ឲ្យជាកាដូសម្រាប់ក្មេងឆ្លើយម្នាក់ហ្នឹងបន្ទាប់ពីឮសម្ដីថាតើតែជាក្មេងល្អទើបទទួលបានកាដូក្មេងៗដទៃទៀតនៅក្នុងភូមិទាំងអស់នោះចាប់ផ្ដើមបង្ហាញសកម្មភាពល្អៗជួយរៀបចំផ្ទះស្ដាប់បង្កប់ឪពុកម្ដាយជួយបោសសម្អាតដកកំបិតដកដាវចេញពីលើអគាររបស់ពួកគេហើយធ្វើឲ្យក្រុងទាំងមូលមានសភាពស្អាតស្អាតក្មេងៗទាំងអស់ក៏សប្បាយរីករាយហើយពួកគេនឹងក៏ចាប់ផ្ដើមមានមិត្តភក្តិនៅជាមួយគ្នាច្រើនថែមទៀតផង
สกามาเพียบนี่ก็บานน้อมอ้อยเอาปงมาได้ระบาดปุเกจับดามรอบอ่านคณีจิมุยเนจจัดแข่งหายก็จับดามแจ๊สลันคณีจุยคณีดอลมาพบอาหารอ้อยคณีตะวินตะโมกปนแต่เมดักนอมในกรมแต่งปีวิ่งมันสบายจัดจมูกการปรับโดนหนีไล่ปลุกบักการนาประชีจนระบาดปุเกมีนซันเตเพียบปุเกหนักบัดบ้องอ่อมนาจหายปุเกดังทำมูลแห่แต่งอ้อนี่กู้การล้างโดยซาเตเจสเปอร์โดยชนะหายปุเกต่อแต่ปัญชุบเรื่องนี้กัดมดอลคลาวิ่งบนต่อไปลือโซธาตีกรงสับทงเงินนั่งมีเพียบละอ้อภาษาครุ่นก็สบายจัดให้บ้านในใหญวีหนึ่งจุยไอ้มินเรื่องหล่อๆจีจานการล้างบรรดาตีดเจสเปอร์มันคว้าหนึ่งปีสำแดงนูเต้ปลุกคลุนกระแทมมนุกรุกนี่แต่งแต่ทเวไว้นั่งจองบ้านไปยาวอตีฮอโดยจีเรื่องคลุนตัวโดยคลุนบ้านมันโยบินโจขมิ้นแต่งอ้อนอ้อยสัตว์เซสัมบอดจังดังใบฉับบานกรุบหายคลุนจะจิ้งปีตีนี่นกไปยุบหนึ่งผ่องแดงปุกเก็ตคอมโพเต็ดดักกระโดเปลี่ยนนู่นซับแต่มิสเตอร์เอลิงโบหนึ่งมิสครามนั่งมินโกบ่มล้างบ่มพลายกระโดระบาดปุกเฮเจ้าปนแท้ใบยึดเฟอร์ไอมดปั่นจุนลูกปลึกหลังขมิงปรอมแหน่นู่กับบานปรับเรื่องนี้ต่อการขมิงขมิงเดือดเตียดหาลูกตาคลอมินประเจฮอแทมติดพองลอยนักขณียังเอ้ยลูกหยุบหลังไม่ดักนอมแต่งสองข้างกับบานนัดจูบขณีเป้เดปุเกเมื่อตกคางกรอยดอกบักปุเกก็ประแทกคือทันประชีจนแต่งอ้อเลนสตับปุเกโดยมุ่นเตียดเฮยเนตเดสตับคือมินแต่ครูซ่าดอกบักปุเกประมาณเนตนี่เองโดยชนะกรมปุเกแต่งปีกับบ้านสักกาขณีดังใบดอกไซปัญหานี่บาร์มันเองจังเต้อมนายดอกบักปุเกแต่งเต้าบัดบองไอเหล่านี้บรรทออปิกาบรรจุนกระโดดหมกอ้อยขมิ้งขมิ้งจีจานทั้งให้ดุยหมกเจสเปอร์กับบ้านเขินแทะดอกบักขมิ้งเล่นจัดอ้อเฮยบนใต้กอดมินกับเด็ดมุ้ยโดยกอดจังบรรจุนกระโดดและขนาดทุ่มนัดทั้งให้คริสต์มาส ไฮคลอสคือจีเนตเฟอร์ดอกบักขมิ้งเล่นบรรทามติดบนแต่คลอสบ้านในใหญ่แท้กวาดเล่นเฟอร์ระบบขมิ้งเล่นติดห้อยแต่เจสเปอร์โนแต่ตัวตู้ให้ก็จะล้อมตีนกำนันอัดกำบังเจงด้อยบังแห้งไอ้คืนแท้ประพุ่นระบบคลอสบ้านบัดบ้องจีบดคลอสมีการคลั่งสบายจีคลั่งให้กับบ้านเดนเจสเปอร์จิงบีพีเทอร์ระบบกวาดเจสเปอร์กับบ้านถล่มมากันเล่นเฟอร์การระบบกวาดแตงกำสัดให้องค์กุยในใหญ่คืนเล่นจมูกหนึ่งขมิ้งใส่ได้มันเจ็บเป็นสาวอังเคลชมัวมากูแตงได้มันดังชอลเอาไว้ทั้งสองข้างแต่มาดองในใหญ่เต้าคือใส่ดักขณีตัวเป็นตัวมอกเป็นใต้ผู้เกี่ยวอัดโยนในเอาไว้ทั้งอ้อบรรทออปินูเจสเปอร์กับบ้านน้องขมิ้งใส่เนี่ยนุ่งตัวจุ๊บจมูกหนึ่งเนี่ยกรูอาว่าดังใบอ่อยเนียงช่วยสเซสัมบอดอ่อยขมิ้งเนี่ยนุ่งตัวการหลุดตาคลอโดยเนียงบ้านสเซท้าเนียงจองบ้านสกีตะเกาะมุ้ยเจสเปอร์กับบ้านยกสมบดนุ่งตัวการเพื่อระบายหลุดตาคลอบนแต่กวาดจีเนตเฟอร์กระโดนุ่งสำหรับขมิ้งนุ่งตัววิ่งไปเฟอร์รุ่ยร้อนเมื่อตัวระบายนุ่งโดยจีอักระคลังนะคลอจีจองร้อยกับบ้านสมัครจัดช่วยเจสเปอร์เฟอร์ระบายเลยนุ่งหายกับบ้านยกเบี้ยตาอ้อยมากูนพูมระบายเนียงแต่มาดองหลุดนี้เจสเปอร์กับบ้านลบจำมือขมิ้งใส่นุ่งเบาะกระโดหายกับบ้านเคยทันเนียงสบายดีดีไปบ้านกระโดนุ่งได้สกามาเพียบแต่งอ้อนี่ทัวร์คลุ้นมีเพียบสบายดีดีจีคลังไปเดปุกเกตลับบอกแต่เวงคลอกกับบ้านในใจไปเรื่องประปนระบายคลุ้นปั๊บตัดเจสเปอร์การปีมนปุกเกตแต่งปีรู้น้อยย่างสบายดีดีคลังแน่หายปุกเกตจองเมียนโกนจานเตียดพ้องในขนมเตียนี่ปนแต่อริยะไปจีจานชั่นน้ำปุกเกตนอกแต่มันไอโดโกนบ้านบุยกรอบซอคลอกก็นอกแต่พิจิยมทัวร์ระบายเล่นจีจานสำหรับโกนระบายปุกเกตปนแต่ปุกเกตนอกแต่มันไอเมียนโกนมุยจีจงกร้อยประปนคลุ้นก็สับแต่แฉกลุ่นชื่อหายเนียงกับบ้านบัดบ้องจีบดสับไงนี่กดบ้านพิจิยมบังกัดเตี้ยสำหรับบัสไซจีจานโดยซาแต่ประปนระบกวาดสลายสัตว์คลอสกับบ้านออคุนเจสเปอร์ได้บ้านนอนพิบสบายดีดีหมกครองชีวิตระบกวาดบดองตีดบรรทออปีประปนระบกวาดบานสลับไฮกวาดกับบ้านสำหรับจัดเฟอร์กุมร้องแตะโต้งในการบรรจุกระโดขนาดทุ่มทั้งไงคริสต์มาสจีมุ้ยหนึ่งเจสเปอร์วิ่งปนตายเจสเปอร์วิ่งฮัตโดจิเซสเตอร์ปลุกโก้บุ๋มนางระบกวาดกรอนแต่จังประมูลสมบัติออยกรุบประมูลปอนสันลักไฮกวาดหนึ่งจะเจ้งปีภูมินี่บรรทออปีนูกวาดกับบ้านตะการสลาเรียนลุ่ยไตรนูไฮกับเพียบอาลไปเคยสลาเรียนนี่แปลคล้ายมุกจีกันไลน์ดอสอาร์ตสำหรับเซจิจราวด้อยแต่งอ่อนนี่คือจะการใช้ประสันสัมพตอครุ่นระบออาวาเนียงกับบ้านในใหญ่แท้ไอเหล่านี้เนียงแรงจองจะเจ๊งปีตีนี่หายบ่าจะเจ๊งปีตีนี่คือมีนแต่ชีมนุษย์กูดปีโปรสับไงนี่วิ่งมีนการพลัดพโดขลังนะน้องภูมินี่อาวากับบ้านน้องเจสเปอร์หมกเมินขนมภูมิหายเคยแท้ประจีจนแต่งอ้อสบายดีดีขลังนะปุเกย์เรียบจอมเตี้ยอย่างสอสแอดมันโดยการปีมุ่นหนูลายหายตำแหน่งตำน้องระบอปุเกย์วิ่งกับการแต่ล้อแทมติดพองหมกด้อมไม่ดักน้องแต่งปีเนี่ยวิ่งปุเกย์กับบ้านโจมการยาไล่ระบอเจสเปอร์หายกับบ้านดังปีโกบุ๋มน้องระบอเจสเปอร์ท่านหนึ่งจะจริงปีตีนี้การนากรุบสมบัติจำนวนประมุ่ยป้อนสัญลักษณ์ปูเก้กับบ้านสะอาดคณีนอมคณีสเสียสมบัติหลังได้ยอบด้วยมาสันพองดังใบบังกรุบจำนวนนู่หอยกับบ้านบอสสมบัตินู่ตะเลือตู้ระบอมอร์แกนได้กำปองแต่ดักจิ้งจุ้นตะการตีกรงกัดบกดอกกันไหลทเวก้าระบอคลอสวิงมากูกระซับแต่นอมเนี่ยพุ่มแต่งอ้อระบอเนียงมกจุ้ยพลัดระบอเขมิงเล่งสำหรับไงคริสต์มาสเจสเปอร์บานนอมอัลวาตะกันไหลทเวก้านู่หอยเจสเปอร์กับบ้านเกิดครองเจ็ดแทนประหารจิตารุโนตินิปเปิดเมียนไฮปรูวีเติบเจียเพียบส
สบายปิดระบอชีวิตมวยนี่เฮลอนิสคลอสกบาลหมกดอลด้อยเนี่ยพูระบอมากูบานฟึกการพลับดูสำเร็จบมเปะดอสซอสอาร์ตปอกระห้องหมกทันคลอสปนใต้พิบสบายดีๆนี่ตบบานลุบบมบัตเตอร์วิงโนเปดาปูระบอเจสเปอร์บานหมกดอลมิสเตอร์อิงลิงโบหนึ่งมิสครัมคือจีเนียปดอลดำหลังนี่ต่อยปุกระบอเจสเปอร์ทางคนปูระบอกวาดนั่งโปรโมทสมบัติเลือกจำนวนกำหนดตัดตีดคือระหดดอยมวยเหมือนบุญป้อนสมบัติโดยชนะคือวิกรุบและคันให้กระดอเปดาเจสเปอร์ตลับตลกชีวิตซอยซอกระบอกรุนวิงโดยขี้คลอสหนึ่งอาร์วาบานเคาะจัดสเตอร์แกงเบ็ดดวงบนต่อปิดดังกูบนน้องปัดระบอเจสเปอร์ไฮปูเก้ก็มันพร้อมสนับกาบอไซระบอบรอกโก้เนี่ยมีนมันเนี่ยนี่ไล่โดยชนะหายเจสเปอร์ต้องจะจิ้งแต่งบะตึกจัดเป้ล่างมาเลยตุกจำลองซับแต่มอร์กอนเนี่ยจำลองตุกนู่บ้านในใจปรับเอาปุกระบอเจสเปอร์แท้เจสเปอร์คือจินอรถสมบัติดำบงเกบังอ้อให้ได้จะจริงปีตีนี้เตียงปีบาจัดปรุ่นเนอรถสมบัติเซนตีได้ถลอกหมดตีนี้เป้ได้ปุกเกบันจะจริงปุกเกแตงแต่สบายดีจีดีโดยจีบานล้างทานสู้อย่างจังบรรทออปินุตู้กบาลจะชิงปีกำปงมากูนิ่งกบาลรถมคอดตุกนุ่แตงตึกพเนจบนไตวิบาลจะชิงต่อให้ลูนิ่งเงี่ยมือตัวกำปงก็ซับแต่เคินเจสเปอร์องกุยโนตินุบุรอกโกเนี่ยมีนแม่นี่บ้านใหญ่เรื่องแต่งอนุปรับมากูแทะคลุนจองรูโนตินี่รูตินี่จีกันแรงแต่เฟอร์อ่อยคลุนนั่งโยแทะดมลายชีวิตคือจีอาไว้ได้เวคือจีกาจุยขี้ตะเวงตะมอกรวมซอกรวมตุกจีมวยขี้ให้ชีวิตเนี่ยมีสต็อกสตัมได้จำแต่เก็บบ่มรานุวิมันสะสมหนังคลุนไล่บรรทออปไปลือสมไดโนรูจเอาปุกระบาดเจสเปอร์นั่งปัจจิเมนโมทนาเพียบจมพัวโกนระบกวัดแน่ให้กอดกับบานจะเจงให้อ่านอนุญาตไอโกนระบกวัดบรรทออรุนโนตีนีตีดดีเย่บานบันติกเจสเปอร์กับบานประเทศเคยเพลิงเนี่ยพุ่มได้ต่อการประเทศระบคลอสดูชนีหายคลุนก็ไปหยาบปัญญารถตัดตีนู่หมดด้ากรอบเนี่ยพุ่มวิ่งปุกเก้มินโกบาการนาคเมนชบบานระบอเลงปุกเกนังจับดามสอบขี้ไฮวีขี้บรรทออติดไฮนอเปเดปุกเกทมลังดังกระเดนุปุกเกนังบรรทออประเพณีนี่คือการกับจะนี่บรรทออติดเจสเปอร์ก็ฮอตจิ้งหมกจุยไฮลังจีรุเตนุปนใต้พิมันบานชอบจิมวยนังสัตว์ประหนูลายได้บรรดาลอยวีระเอลเต้าขังกร้อยอย่างเลื่อนกรมระบอเนี่ยภูมิก็บ้านนอมขี้ดังตามวีประหารเตนุคลอสเวนยังกวาดเฟอร์ทอมมาด้ากอดมันคว้าปีกัดได้หนูลายปรากฏนั่งออนจัดจมูกหนึ่งเจสเปอร์สปองกัดโดก็จับดำได้โดยเฮดไฮด์ให้ระบบคัมเบรียจีจาร์นั่งบันเสียจุดตามเพลว์เจสเปอร์กับบันสมโตขณะเปย์ได้กวาดนั่งชี้เยี่ยมจองวัดกับตามหนูเวงโกนใส่เมียดแยกหนึ่งโกนประเมียดแยกระบบเมย์ดักนอมแต่งปีเนี่ยนู่ก็บันเหาะบกนี้โดยดนเตะกระตุบบันด้าลอยเคลียวิ่งหนึ่งสลับบนใต้คางโปรกับบันเหาะจับได้หนึ่งตอนให้กับบันออยพเนกนี้บันติดรุ่ยกับลงสไนค์นี่เต้าคนใต้เน็ตสไลครัมบ้านเชิดโอกาสนี่ให้ไฮสปองดูจอบันแถมติดได้ทัวร์กระโดดแต่งออสและจ่อมกแข่งกล่อมดูชนะขมิ้นนกครองพุ่มและกำปองรงจำกระโดดนู่ประหารจิตเราเคาะจันให้บรรทออกาวีขี้บรรทออเตียดให้เมื่อเต้าเน็ตสไลครัมนู่แต่ในใจท่าตีกรงนี่หนึ่งนู่แต่จิตตีกรงในรถระแดลการน่าปูเกตกรุบกรองคนใต้เจสเปอร์บันปะเดซแซดให้ในใจตัวเวงท่าอำเภอล้อแต่งแต่ชนะจีเน็ตให้ดังใบบัญชีสมได้ระบอกกอดกอดกับบ้านจังอ้อตัวการโกนใส่ปอระบอกเมย์ดักนอมแต่งปีเนี่ยนู่ได้ปูเกตไอเหล่านี้บ้านสลายขี้ให้เมดักน้อมแต่งปีเนี่ยนู่ก็บ้านดังตามก้นระบอกลุ่นปนใดเอาไว้ได้ทั่วยังพยับเอานู่กือกระโดดแต่งออกนู่กรอนแต่จิตดมเชื่อให้เศร้ากระดาแต่ปนนอตามประตูอาวานั้นกดบ้านดังปีกุมหลงนี่ตามระยะเขมิงเขมิงนอสลาดินระบอกเนียงเนียงกับบ้านโยกเรื่องนี้หมกปรับคลอสบนตอบมอกปุกเกกับบ้านดิบจอมกุมหลงนี่ปนแต่เจสเปอร์นั้นหมกดมแค้นจังให้บ้านจิมินเรื่องเวนช์ง่ายมาดอกกันไหนนี่เองเจสเปอร์กับบ้านใหญ่ทั้งอันปรับมูลขยมวิสลับหรือซาแต่กระโดดแต่งออกนั่งบ้าไม่ยังกดและบองครั้งนั้มันต่อไปนู้ปุกเกตแต่งออกคเนก็บานอภัยตัวออยเจสเปอร์ให้กับบานโยกกระโดดแต่งออกนู้มกใจจุนเขมิงเขมิงลูกปรึกหลังเขมิงเขมิงแต่งออกปัจจัยสบายจัดนกนงภูมินู้โดยซาแต่ปุกเกตบานประเทศเคยกระโดดนกกระดมดามคริสต์มาสเจสเปอร์นั่งคลอสองกุยมือปีจมง่ายย่างสบายดีดีนึกตะเพียบอู่อ้อปีขนมภูมิชีวิตระบาดปัจจัยจนนกนงภูมินู้กันแต่มีเพียบสลับบำรองก้นใส่นกคนปอระบำเม็ดดักนอมแต่งปีเนี่ยนู้ก็บานดีบก้าจมุยขี้เจสเปอร์นั่งอาวาก็บานดีบก้าจมุยหนึ่งขี้ให้ปุกเกตมินก้นปีเนี่ยตีตังปลาระบอกเขมงเล่นจีจราระบอกคลอสตบานปุงรีสาขากันแต่ถมเต้าถมเต้าเจสเปอร์หนึ่งคลอสนู้แต่จีมดแพะหนึ่งขี้ยังรออ้อระยะเป็ดดับปีชนำปนแต่พีบสบายดีดีนี่นู้มันบานยู่หนูเต้คลอสซับแต่บาดคลุนโดยซาแต่กอดบ้านแล้วบองชีวิตระบอกกอดตอนนู้จีมวยหนึ่งประปุ้นระบอกกอดให้มันบานปรับดำนั่งอ้อยนานาบ้านดังไล่เจสเปอร์บ้านพิยมดาวซูมนุษย์กลุ่มนี้แต่ขมิโนนาดังดำนังอัมพีบรอจำนามันเนตเต้หมกดาวพิทยาระบอเจสเปอร์วิงคลุนก็มีนจัดสบายดีดีจำพูดชีวิตมวยนี้ไฮองกุยในเย่มันเองแทะยังหอยเนี่ยคลุนอาจุบจิมวยหนึ่งหมดแพะจ้าระบอคลุนบ้านขนมระยะเป็นมวยชนะมาดองนกง่ายคริสต์มาสเปนูพองได้สำเร็จระบอระเตียรกตาซันแต่คลอกก็บนดูลางโดยขี้ไฮเรื่องระบอเยิ้งคือจับตรมแต่ปนเน่ออกก้นจิบุกาตูสนาระบอเนตเต็งออกขี้ปีดามระหดดาวจอบคอมเพลตจดไลค์แชร์หนึ่งคอมเมนต์ดับเบิลตูบานวิบเอาทำไมบรรทัดติดโซมากุนส้มจุ่มเดียบลีจูบขี้โนวิดีโอกร้อย
App ơn rồi cao phí, tiền tình này cổ mốc được đỏ tiết anh lại.